ยุกระจายเสียงแห่งประเทศไทย จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM ความถี่ 97 เมกะเฮิรตซ์ จากนี้ไปเชิญติดตามรับฟังรายการ สื่อศิลป์ถิ่นล้านนาค่ะ คนเมืองหรือเปล่า ถ้าเป๋นคนเมืองแล้วบ่อู้กำเมือง แล้วจะหื้อใผมาอู้ สื่อศิลป์ถิ่นล้านนา สัพเพเหระ ม่วนงันสันเล่า กับแอ๋ว ชุติกาญจน์ เหล่าชัย สวท ลำปาง FM 97 เมกะเฮิรตซ์ 054-224-556 คนเมืองหรือเปล่า หรือเปล่า ดีเจ้า บ่ว่าจะสาวเคิ้น บ่าวเคิ้น บ่าวเหลือน้อย สาวเหลือน้อย สาวน้อย บ่าวน้อย ทุกคนมีความหวังเจ้า วันนี้ 16 ตุลาคม 2567 หนึ่งในหั้น คนอู้ก็หวังเหมือนกั๋นนะ วันนี้รวย วันนี้รวย มันก็เดือนหนึ่งจะรวยสองเตื้อนะ แต่น้องแอ๋ววันนี้ เดือนนี้น้องแอ๋วรวยสามเตื้อ ว้าย ใจ้นะเจ้า วันตี้ 1 กับวันตี้ 16 เอี้ยเนาะ ขอหื้อเป๋นวันดีเจ้าเนาะ แล้วก็ขอเป๋นวันดีในกู้ๆ วันด้วยนะ บ่ใจ้เฉพาะวันนี้วันเดียว ต๋อนนี้หลายคนก่ำลังห่อข้าวต้มขนม ห่อขนมจ๊อกเนาะ ขนมจ๊อก บ่ว่าจะเป๋นไส้หวาน ไส้เก็ม ถ้าได้จิมปู้นนะ ถึงจะฮู้ว่าลำบ่ลำนะ ถ้าเกิดว่าคุณผู้ฟังบอกว่าก่ำลังห่อขนมเทียน ขนมจ๊อก ขนมไส้บ่าป๊าวเนี่ย ตึงบ่เจื้อว่าลำ ต้องได้กิ๋นก่อนถึงจะลำ ถึงจะเจื้อได้นะเจ้า ล่องแม่วัง เออ สวัสดีเจ้า คุณผู้ฟังตี้ติดต๋ามตางเพจของ สวท ลำปางเนาะ สวัสดีครับปี้แอ๋วเนาะ พี่ชัย พี่ชัยนี่ใผนะ ใผน้อนะ แล้วก็คุณปี้เจ๊กธนชา แหมรอบเน่อน้องแอ๋วอี้นะ อ้อ ปี้เจ๊กสู้ น้องแอ๋วก็สู้นะ ถ้าปี้เจ๊กบ่หนีละกั๋นเป๋นตี้ไหน น้องแอ๋วก็จะจัดอยู่เนี่ยวันค่ำนะ ขอบคุณจ๊าดนักนะเจ้า แล้วก็คุณมนชนก อนันตาวระ โตย สวัสดีเจ้าดีเจแอ๋วอี้นะ ขอบคุณกู้เสียงกู้สาย ขอบคุณกู้คนตี้ก่ำลังเข้ามาติดต๋ามตางไลฟ์สดในช่วงบ่าย 2 นี้โตยเนาะ สวท ลำปาง FM 97 เมกะเฮิรตซ์ ในช่วงของสื่อศิลป์ถิ่นล้านนา คนเมืองถ้าบ่อู้กำเมือง แล้วจะรอหื้อใผตี้ไหนมาอู้เนาะ คนเมืองต้องอู้เมืองใส่กั๋น ต้องฮักษา โดยเฉพาะฮีตฮอย ภาษาก๋านอู้ก๋านจ๋าบ้านเฮาเจ้า ใผยังอยากอู้เมืองแก่นนะ คนภาคอื่นๆ นะ เปิ้นต้องลงทุนมาเฮียนนะ ในหลักสูตรภาษาล้านนานะ ของ มจร ลำปางนะเจ้า เปิ้นก็มีหลักสูตรทั้งหลักสูตรเฮียนฟรีเนาะ ไตรมาสนะเจ้า แล้วก็หลักสูตรตี้เป๋น ได้ฮับใบประกาศนียบัตร อันนั้นหลักสูตร 1 ปี๋ มีก้าลงทะเบียนในแต่ละเทอม เฮียน 2 เทอมก็คือ 1 ปี๋เนาะ ใผตี้จบไตรมาสก็จะได้ฮับวุฒิบัตร แต่ว่าใผตี้จบหลักสูตร ปรน เนาะ ประกาศนียบัตรก็จะได้ฮับเป๋นใบประกาศนียบัตรเนาะ จะฮับต่างกั๋นนะ วุฒิบัตรกับใบประกาศเนี่ยต่างกั๋นนะเจ้า อยากฟังเพลงอะหยังตี้เป๋นบทเพลงกำเมือง เอิ้นมาได้เลย ใผตี้ฮักษาศีลห้ามาตลอดปะสานะ ในข้อ 5 นี่ อุ้ย ฮักษาได้ดีขนาดนะ เรื่องของสุรา เมรยมัชฌปมาทัฏฐานา อันนี้นะ บอกว่าบ่ได้กิ๋นเลย งดเหล้าเข้าพรรษา วันพูกนี่ล่ะน้องแอ๋ว วันพูกนี่ล่ะนะ หมู่แหน่ว่าวันพูกนี่คือวันออกพรรษา มันป๊นไปก่อนเนี่ยก่อ ป๊นวันออกพรรษาไปก่อน บ่ได้แล้ว ออกพรรษาวันพูกนี่คือออกเลยอี้นะ โอ้ อะ ไหนๆ จะออกพรรษาวันพูก ฮักษา ฟังกำสอนเนาะ กำสอนศีลห้าตี้เปิ้นหื้อเฮาไว้ ตี้เฮาไปฟังมาตลอดพรรษา บ่ละบ่เว้น วันพระในศีลไหนบ่ละบ่เว้นอี้นะ ฮักษาไว้ก่อน ฟั่งเอาไปคืนตุ๊ลุงเตื้อนะ คุณผู้ฟังเจ้า ฟังตางนี้บ่ใจ้สั่งสอน 10 นิ้วขอวอนทุกท่าน ปี้น้องอาวอาไขว้บ้าน มาฟังเรื่องของศีลธรรม ปากั๋นเข้าวาเข้าวัด ฟังแล้วก็ฮักตุ๊ลุงเปิ้นปัน ผมขออาสาจะเล่าหื้อฟังว่าศีลมีอะหยัง ลองฟังกั๋นผ่อ ศีลข้อนึ่งเปิ้นว่าปาณา 10 นิ้ววันตา หื้อเอาใจ๋ใส่ ละเว้นจีวิตหมู่สัตว์น้อยใหญ่ อย่าได้เข่นฆ่าทำลาย มนุษย์เกิดมามีกรรม อย่าไปหยิบยื่นความต๋าย สุดแต่มดมอดแม่งัวตั๋วควาย มันก็กลัวต๋ายกู้สิ่ง อันข้อสองอทินนา ใครได้สั่งจา อย่าลักอย่าวิ่ง อันของคนอื่นซ้ำยิ่งละผิดกฎหมายได้จ๋องจำ ของขายหื้อขาย ของซื้อหื้อซื้อ ถ้าเปิ้นเอาหื้อบ่เป๋นหยัง ผิดศีลข้อนี้ ระวังละห้ามใจ๋บ่ฟัง ถูกขังจ๋นแก่ ศีลข้อสามกาเม ปัญหามีนักแน่ๆ ตึงหันข่าวคราว บางคนป้อแก่ หลงข่าวว่าอนาจาร แฟชั่นสมัยละมันใส่เกินเหตุ กิเลสตัณหาต๋าหัน ระวังพ่องเน่อลู กใผเมียมัน ละกาเมสำคัญ บ่ใจ้สอนสั่ง ศีลข้อสี่ มุสา จะอู้สั่งจาหลายอย่าง อย่าจุหื้อใผน้ำต๋าหลั่ง ละแม้กระทั่งจุเอาเงินเอาทอง ใค่ได้ของเปิ้นมาเป๋นของตั๋ว กึ๊ดเถิงความมัวหมอง กำอู้กำจาก็หื้อไตร่ตรอง อยู่ในคันลองศีลข้อสี่ ศีลข้อห้า สุราเมรัย หื้อระวังภัย เน่อนายน้องปี้ กิ๋นของมึนเมาเต๋มตี้ บ่ว่าเหล้าเถื่อนเหล้าโฮง อันตรายเรื่องพาหนะ ละเมาแล้วเอะอะผางโผง พ่องตี๋แก้มเมีย ละบวมใสโยงโยง ละขึ้นศาลขึ้นโรง ละเพราะเหล้าเป๋นเหตุ เขารู้กั๋นมาตั้งนานแล้วละลุง ว่าอี่ลุงชราเฒ่าแก่ อิดออดบ่ใค่สบาย ร่างกายสุขภาพอ่อนแอ กิ๋นข้าวบ่ลำย่ำแย่ เฒ่าแก่อยู่ไปต๋ามบุญ อันไหว้สาครับตุ๊ลุง เออ โยมใจ๋กา วันนี้ออกใจ๋อย่างใดมาวัดนี่ฮะ อันบ่ใค่สบายนะ กิ๋นข้าวก็บ่ลำ นอนก็บ่หลับ กระช้ายกระฉับปิ้นไปปิ้นมา อันก่อนว่างีบต๋าหลับก็หันสาวน้อยขาวๆ อวบๆ ต้าจ๋ำได้ฝันหันได้รถเบนซ์คันใหม่วะ มันอย่างอั้นหาต้าน ถ้าอาก๋านอย่างอี้เปิ้นฮ้องว่ากิเลสตัณหา ตางแก้มันก็คือเฮาต้องฆ่าเหีย โอ้ อันไปฆ่าอี้มันก็เป๋นบาปกาตุ๊ลุง บ่ใจ้หื้อไปฆ่าใผ ฆ่ากิเลสตัณหา เอาศีลห้าไปปฏิบัติเน่อลุงใจ๋เน่อ ถ้าฮู้กั๋นมาตั้งนานแล้วเท่าใด ว่าจิตใจ๋ของลุงไม่แน่ รวนเรเปลี่ยนแปลงง่ายดาย ร่างกายจิตใจ๋ผันแปร เอ็นดูเหียลำคนแก่ ไม่แน่ไม่นอนสักที เออ เป๋นจาใดพ่องลุงใจ๋ ตั้งแต่เอาศีลห้าไปถือ ดูหน้าต๋าสดใส มีสง่าราศี จะเพิ่มเป๋นศีลแปดกา ฮ่า อันตะอี้ก็ปอจะต๋ายแล้วตุ๊ลุง อันตี้มานี่นะ ก็ย้อนว่าจะเอาศีลมาคืนสักเกิ่งเอี้ย จะได้ก่อ โฮ โฮ หา ใผว่าสักเตื้อโยมใจ๋เฮ้ย จะเอาศีลมาคืนเป๋นเกิ่งเป๋นก๋าง โฮ อันถ้าอย่างอั้นก็ขอคืนเหียสองข้ออีกเต๊อะ อ่ะ อย่างเช่น ข้อตี้นึ่งเนาะ ห้ามฆ่าสัตว์ ซ้ำเตื้อยุงกัดเฮาจะตบเนาะ ก็กั๋วเป๋นบาป ข้อตี้สอง ห้ามลักทรัพย์ บางเตื้อเนี่ย กิ๋นเนี่ยว่าจะไปจักเอาจักไขบ้านอี่ต๋าข้างฮั้ว สักสองสามเก๊า ก็กั๋วเป๋นบาปเป๋นกรรม ขอคืนสองข้อนี้เต๊อะ ตุ๊ลุง อ่ะ ฮับมาเต๊อะ อะละ ผมก็จะเลยไปแล้วนะเนาะ ลาละ เขาฮู้กั๋นมาตั้งนานแล้วละนา ว่าลุงต๋าชราเฒ่าแก่ ถือศีลนักแต่ก็บ่ไหว ถือไปมันจึงหนักนักแก่ เอ็นดูลุงเต๊อะลุงแก่ นักแต่ลุงจึงทนแล้วบ่ไหว โอ้ย มาแถมละกาน่ะ โยมใจ๋เฮ้ย เออ ถ้าจะกึ๊ดใจ๋ได้เนาะ จะมาเอาศีลสองข้อปิ๊กไปปฏิบัติแถมบ่ เออ อนุโมทนาเน่อโยมเน่อ บ่ใจ้ ไปอู้อั้นนะต้าน ตี้มานี่นะ จะเอาศีลตี้เหลือสามข้อมาคืนหื้อเหียน่ะกา อ๋อ อ๋อฮะ อย่างศีลข้อสาม มันก็อดแอบ่ได้ก็รู้ว่าจุมา เต๊อะ อันข้อสี่ก็เหมือนกั๋นนะ มุสา มุสาเนี่ย ห้ามบ่หื้อจุกั๋น ซ้ำเตื้อละอ่อนไห้ รำคาญหูก็จ๋ำเป๋นได้จุมันดากลูกท่าน ศีลข้อห้านี่ซ้ำฮ้ายนี่ อันนี้นะ อินดูเจ้า ขอคืนหมดเต๊อะครับ เจ้า ยองเนี่ยเนาะ เอาบ่เอาก็ต๋ามใจ๋เต๊อะ ไปละ ตะวันจะลับดอยละ ไปละครับ ไหว้สา ไหว้สา เออ เดี๋ยวนะ เดี๋ยวนะ โยมใจ๋เฮ้ย โยมใจ๋ เอ้ย สัตว์โลกย่อมเป๋นไปต๋ามกรรมเนาะ โลกย่อมเป๋นไปต๋ามกรรม แต่ในลมหายใจ๋ในชีวิตตี้เฮายังมีลมหายใจ๋อยู่เนี่ย ทำกรรมดีไว้เนาะ เปิ้นบอกว่าไว้เป๋นข้าวปกข้าวห่อ ไว้เป๋นถงข้าวด่วน เวลาตี้เฮาจากโลกใบนี้ไปแล้วนะเจ้า บุญก็จะนำปาเฮาไปอยู่ในภพภูมิตี้ดีเนาะ ในจาติเนี้ย ในปัจจุบันวันเนี้ยเฮาบ่ห่วงละ ใผทำบาปทำกรรม ใผทำความดี อันเนี้ยจะฮู้อยู่ในใจ๋ อยู่ในตั๋วต๋นอยู่ละนะเจ้า ในก๋านใจ๊ชีวิตในโลกมนุษย์บ่าเดี่ยวนี้บ่เป๋นหยัง แต่ชีวิตหลังความต๋ายนะ เฮาจะไปอยู่ตี้ไหนเนาะ กำถามเดียวบอก ท่านมาจากไหน ท่านจะไปตี้ไหน เนี่ย โอ้โห นี่คือกำถามตี้หลายคนบอกว่า โอ้ มาจาก สวท.ลำปาง เนี่ย มาจาก สวท.ลำปาง อยู่ลำปางเจ้า แล้วจะไปตี้ไหน อ๋อ มาปฏิบัติธรรมเจ้า เอ้ย บ่ใจ้นะ คุณผู้ฟังเจ้า อันนี้บ่ใจ้หนตาง เป๋นกำถามตี้เป๋นหลักธรรมนะเจ้า เป๋นหลักธรรมตี้ถือว่าเตือนใจ๋สอนใจ๋เลยนะ ท่านมาจากไหน แล้วก็ท่านลงมาจากไหน แล้วท่านจะขึ้นไปตี้ไหน เออ อ่ะ อันนี้เป๋นข้อคิดนะเจ้า ข้อคิดเตือนใจ๋สำหรับคนตี้จะสั่งสมความดีตั้งแต่บ่าเดี่ยวนี้ ในวันตี้ 21 ตุลาคม จังหวัดลำปางของเฮานะเจ้า จะมีก๋านแถลงข่าวเนาะ ก็เจิญติดต๋ามได้นะเจ้า บ่ว่าจะเพจของตางสำนักงานจังหวัดลำปางเนาะ สำนักงานประชาสัมพันธ์จังหวัดลำปาง หรือว่าเพจ PR ลำปางเกม แล้วก็เขตรางนครเกมก็ได้ เปิ้นจะมีเพจ PR ลำปางเกม กับเขตรางนครเกมเนาะ สามารถตี้จะเข้าไปดูได้ แล้วก็อะหยังก็สามารถติดต๋ามได้ก๋านแถลงข่าวก๋านจับสลากแบ่งสายก๋านแข่งขันกีฬาเยาวชนแห่งชาติกับกีฬาอาวุโสแห่งชาติตี้ลำปางเฮาเป๋นเจ้าภาพนี่นะ ตั้งแต่บ่ายโมงเกิ่งเป๋นต้นไปของวันตี้ 21 ตุลาคมเนาะ ตางเพจ PR ลำปางเกม หรือว่าเขตรางนครเกม หรือว่าเพจ สวท.ลำปางก็ได้นะเจ้า 054224556 ยังต้องมีก๋านแถลงข่าวก็ต้องมีก่ะ คุณผู้ฟังเจ้า เปิ้นต้องมีก๋านแบ่งสายก่อน เออ รอบนี้แข่งขันอะหยัง ใผจับคู่กับใผ ตะใดไปรอชิง ไปรออย่างเงี้ย ก็จะเป๋นอย่างอี้เรื่องของกีฬาเนาะ ซึ่งบ้านเฮาจะมีก๋านแข่งขันกีฬาในวันตี้ 1 พฤศจิกายนนี้แล้วนะ ร่วมกั๋นเป๋นเจ้าบ้านตี้ดี ต้อนฮับทัพนักกีฬา แล้วก็ผู้ติดต๋ามเนาะ ในช่วงหั้นนี่ โอ้ เฮาต้องร่วมกั๋นเป๋นเจ้าบ้านตี้ดีนะเจ้า กับลำปางนะเจ้า ลำปางเกมกับเขตรางนครเกมเนาะ 1 ถึง 21 เลยอะ ดูเกือบจะเดือนเลยนะ พฤศจิกายนเนี่ยเป๋นเดือนแห่งก๋านแข่งขันกีฬา แล้วตั๊ดเนี่ยสามารถกระตุ้นก๋านท่องเที่ยวของลำปางได้แหมตางนึ่งตวย เพราะว่ากีฬาเนาะ ตะกี้ ปี้ติ๋มนะเจ้า สุมาเต๊อะ ส่งฮูปหมูมา แล้วก็เป๋นหมูดำเหียนะ หมูดำแล้วก็อยู่ในคอก ปี้ติ๋มเจ้า ช่างเสริมสวยประจ๋ำตั๋ว บอกว่า ก็นึกว่าเอาหมูป่ามาเลี้ยงตี้บ้าน โห เอาหมูป่าหื้อผีปะน้ำไหลดอย เอาหมูป่าไปถวาย ก็นึกว่าเป๋นนางงามเลี้ยงหมูนะ อนุโมทนาสาธุตวยเจ้า ทำดีสิ่งดีๆ ตวยมาเนอะปี้ติ๋มเนอะ ก็ว่า เอ๊ะ ปี้ติ๋มเปิ้นเปลี่ยนใจ๋ บ่าเดี่ยวนี้เปิ้นบ่ทำเสริมสวยกา เปิ้นจะเลี้ยงหมูกา ก็จะส่งเพลงนางงามเลี้ยงหมูหื้อสักกำดู เปิ้นว่าบ่ใจ้สักกำนะเจ้า แล้วก็บทเพลงต่างๆ ตี้คุณผู้ฟังขอมา น้อยใจ๋ยา จรัลมโนเพชร ฮักหนุ่มลำปาง โอ้โห ขอมานักหลายเพลง อาจจะได้ฟังสักเพลงนะ คุณสง่าลุ่มน้ำวังรายงานตั๋ว สวัสดีครับน้องแอ๋ว โชคดีมีความสุข แม่ออน สวัสดีเจ้า อยู่ตี้ไหนก็ฟังได้ ฟังชัดทั่วไทย ฟังได้ทั่วโลกเนาะ อ่ะ ขอบคุณไก่เป๋นเล้าเลยตี้ส่งมานะ ไก่สีแดงหัวใจ๋เลยนะ ไก่สื่อความฮัก พี่เจ๊กธนชชาบอกว่าแหมรอบเด้อน้องแอ๋ว อีเด้อเจ้า บ่ใจ้แหมรอบ แม่แลงแหมรอบนึ่งเจ้า พี่เจ๊ก ในช่วงของวันนี้บ่แน่ใจ๋นะ ว่าจะโดนแจ็คพอตในช่วงของ 5 โมงก็แหมสองรอบนะ ถ้าเกิดโชคดีก็แหมรอบนึ่ง ก็คือในช่วงรอบวันตันข่าว 6 โมงแลงเถิงทุ่ม ยังแหมรอบนึ่งเจ้า วันนี้เจ้า อ่ะ ขอบคุณจัดนักตี้ยังใจ๋นะ ยังใจ๋อยู่กับ สวท.ลำปางเนาะ ตึงบ่หมุนคลื่นไปตี้ไหน ปี้เปิดวิทยุละไว้เลยน้องแอ๋วอี้นะ บางทีบ่ได้ผ่อน้องแอ๋วตางเฟซ แล้วก็จะฟังวิทยุ วิทยุนี่บ่ได้ปิดเลยนะ โอ้ บ่าเดี่ยววิทยุในก๋านเฮาฟังเนี่ย วิทยุรุ่นเก่านะ แต่ก่อนเปิ้นใส่ถ่านสามก้อนเนาะ ก้อนใหญ่ๆ บ่าเดี่ยวนี้นะ เสียบปลั๊กก็ได้เลย ใส่ถ่านนี่กรณีตี้ไฟฟ้าดับนะ อันนั้นเอาไว้สำรอง แต่บ่าเดี่ยวได้เสียบปลั๊กก็ฟังได้ บางคนฟังจาก เปิ้นฮ้องอะหยัง วิทยุออนไลน์เนาะ ตางเว็บไซต์ของ สวท.ลำปาง ก็สามารถฟังออนไลน์ก็ได้ หรือใผตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ ก็สามารถจะติดต๋ามย้อนหลังได้ ต๋อนนี้ปี้ก่ำลังไปปู๊นเน่อ ไหล่ดอย เดี๋ยวปี้ปิ๊กมาดูย้อนหลังเน่อน้องแอ๋ว อี้ก็ได้นะเจ้า โอ้ย เป๋นก๋ำลังใจ๋นะ วันนี้รวย วันนี้รวย ใผจะรวย เอิ้นบอกตวย ใผรวยแล้วก็ต้องแบ่งปั๋นนะ ฮู้ก่อ ใผรวยก็ต้องแบ่งปั๋นตวย เปิ้นบอกว่า มีสุขร่วมเสพอี้เนาะ มีตุ๊กข์ดู ตั๋วใผตั๋วมันนี่ บ่ใจ้ มาละกั๋นคักลักได้จาใดเนาะ เหมือนข้าวใหม่ป๋ามันนี่บ่ได้นะ เมื่อกู้กั๋นแล้วบ่ไปไหนเสีย ได้น้องเป๋นเมียฮ่วมสองครองเจ้า กุศลใบบุญไหลมาล้างเต้า ตั๋วน้องเนาปาใส่ผัวแป้ง ได้เป๋นผัวน้องต๋ายบ่กิ๋นแดง เหมือนได้คำแดงแป๋งซ้ายคอหอย อู้แล้วบ่ถอยเนาะนายน้องไทย กั๋นปี้เต็มอกน้องก็เต็มใจ๋ ปี้ว่าอย่างใดใจ๋น้องอย่างอั้น ขอมอบใจ๋ก๋ายหื้อนายน้องจันทร์ น้องก็หมายมั่นแต่ปี้คนเดียว ถ้าน้องเป๋นได้อ้ายจะฟันเป๋นเกี่ยว น้ำนึ่งใจ๋เดียว วันเกี่ยวฮักมัน น้องสุดตื้นตันฟังกำปี้ว่า ว่าเป๋นครั้งเตื้อบ่ละเก้าช้ำชา เมียเป๋นหมอยาบ่ลืมลาคนไข้ ว่าเป๋นเผิ้งน้อย เมียขอเป๋นดอกไม้ ขอเป๋นคนใจ๊ติดต๋ามลามตวย น้องเป๋นดอกไม้จะเก็บไว้ในสวย เป๋นกั๋นน้ำบวยจะไหลตวยน้ำหมอ น้องเป๋นจั่งซองอหาจั่งไม้ ได้กิ๋นกำฮักบ่สมัครกำหวาน อยู่กั๋นเมินนานกั๋วน้ำต๋าลมันซอง บ่จุหื้อเข บ่เตะหื้อลม กั๋วจุน้องบ่มหื้อหวานนอกขมใน ตางนอกซื่อแซดกั๋วปาแรดในใจ๋ รับรองนอกในหมดใสเปล่งแจ้ง กั๋วนอนกิ๋นแหนงเจ๊าแลงปี้ไทย กั๋วอู้นอกลิ้นกิ๋นจิ๊นติดไข่ ว่ากั๋นล้ำไปเนาะแม่อี่ป้อ เป๋นก้างเป๋นจวงเนาะป้อเมืองนอก ผู้ห้านี่หอป้อไหนบอกมา มันลำปากคออย่าไปถือสา เปิงเต๊อะตะวา 5 ทุ่มเข้าบ้าน เอาเอ็ดมาใส่กั๋น เหียแล้วโมโห วนัก หื้อดักฮ้องสู่ เฮาตึงบ่จู๋ได้ผัวแบบอี้ แอ่วบ่เป๋นเวลา กิ๋นบ่เป๋นตี้ สูฮู้อย่างนี้ ตางใผตางมัน ตั้งแต่วันนี้บ่มีหยังกั๋น ผู้ห้าพี่อามานอกใจ๋เมียใด ไปเลยไปไป เจ็บใจ๋เจ้นลา บ่เหมือนบ่าวลำปางบ้านเฮาอี้นะ ก็เลยต้องฮักหนุ่มลำปางเนาะ 13 อำเภอเลือกเอาเต๊อะนะเจ้า ปะเลอะปะเต๋อ เออ แต๊กา บ่าวกอคาก็เอิ้นมานะ ขอฟังเพลงนางฟ้าลืมดอยเนาะ ตี้จริงนางฟ้าบนดอย บ่ใจ้จื้อเพลง จื้อเพลงน่าจะเป๋นของเดอะสะล้อ แล้วก็จื้อว่านางฟ้าลืมดอยเนาะ เดี๋ยวจะเปิดหื้อก็แล้วกั๋น แล้วก็แม่ สน. น้องแอ๋วตกใจ๋ก็ว่า เอ๊ะ สน. นี่เปิ้นมีแม่อยู่กา แม่เปิ้นไปแล้วนี่เนาะ แม่เปิ้นต๋ายไปแล้ว ยังจะมีแม่จะใด ตกใจ๋นะ แม่ สน. ก็คือแม่ศรีนวลเนี่ย แม่สอนอ แม่ศรีนวล บ้านม่อนเขาแก้วนะเจ้า แม่ศรีนวลส่งมุกมาเลย แม่จุลี ต้งหัวจ๊าง บอกว่า แม่ก็ฟังตั้งแต่ธรรมะยามเจ๊าแล้วนะ อวยพรหื้อแล้วนะ ขอหื้อคุณ อ้าว อู้ผิดธรรมะอีกนะ ขอหื้อคุณชุติการรวยรวยรวยเน่อ ลุ้นตวยกั๋นอี้นะ เออ ใผก็รอลุ้นหมดเนาะ เออ ใผก็รอลุ้นหมดนะเจ้า แม่จันแก้ว บ้านเอื้ออาทรพิจัย ก็บอกแม่ก็รอลุ้นเหมือนกั๋นนะ แล้วก็ขอหื้อน้องแอลโชคดีเหมือนกั๋นตวย อีดู โชคดีตวยกั๋นกู้คนนะ ใผตี้ฟังสื่อศิลป์วันนี้รวยกู้คนเลย ถ้าใผบ่ได้ฟังสื่อศิลป์อันนี้ก็บ่ฮู้เน่อนะ แฟนรายการกู้คนตี้ฟังสื่อศิลป์ถิ่นล้านนาวันนี้รวยรวยรวย ใผรวยแล้วก็บอกต่อ ใผรวยแล้วก็แบ่งปั๋นนะเจ้า สำหรับผู้ประสบภัย อ่ะ มาฟังข่าวสารนโยบายภาครัฐกับปี้น้องประชาชนตี้เฮาจะต้องส่งต่อ บางครั้งเนี่ย ถ้าเรื่องเนี้ยบ่เกิดกับตั๋วเฮานี่เฮาจะบ่ฮู้เลย เรื่องของเอกสารหายหรือว่าเอกสารชำรุดสูญหายเนี่ยเป็นเรื่องที่สำคัญนะเจ้า ผู้ประสบภัย เอกสารชำรุด เอกสารสูญหาย ขอใหม่ได้เน่อ ติดต่อตี้องค์กรปกครองส่วนท้องถิ่นในพื้นที่ของท่านได้เลย ศูนย์ปฏิบัติการช่วยเหลือผู้ประสบอุทกภัย วาตภัย และดินโคลนถล่ม หรือว่า สปช. เป็นแจ้งผู้ประสบอุทกภัย ตี้เอกสารสำคัญชำรุดหรือว่าสูญหาย บ่ว่าจะเป็นบัตรประจำตัวประชาชน ในเรื่องของโฉนดตี้ดิน ใบรับรอง หรือหนังสือสำคัญตางราชการต่างๆ เนี่ย สามารถติดต่อขอฮับใหม่ได้ โดยขอฮับหนังสือรับรองผู้ประสบภัยประเภทบุคคลธรรมดา จากองค์กรปกครองส่วนท้องถิ่น หรือว่า อปท. ในพื้นที่ แล้วก็นำหนังสือรับรองดังกล่าวเนี่ย ไปดำเนินการขอฮับเอกสารสำคัญในขั้นตอนต่อไปได้นะเจ้า คือขั้นแรกเนี่ย เฮาต้องไปขอหนังสือรับรองผู้ประสบภัยประเภทบุคคลธรรมดาจาก อปท. หมายถึงว่าองค์กรปกครองส่วนท้องถิ่นตี้เฮาอยู่หั้นก่อน แล้วก็เอาหนังสือตี้เป็นรับรองว่าเฮาเป็นผู้ประสบภัยเนี่ย ไปติดต่อขอฮับเอกสารเนาะ ได้เลยนะเจ้า บ่ว่าจะเป็นบัตรประจำตัวประชาชน โฉนดตี้ดิน อะหยังนี่นะ ได้หมดเนาะ ทั้งนี้หนังสือรับรองผู้ประสบภัยประเภทบุคคลธรรมดาเนี่ย จำเป็นต้องใจ๊ในการประกอบนะ เพื่อขอฮับเงินเยียวยาตามนโยบายของรัฐบาล ทั้งการเยียวยาเหมาจ่ายครัวเฮือนละ 9,000 บาท และก็เงินจ้วยเหลือก้าล้างดินโคลน ขี้เปอะขี้โคลนนี่นะเจ้า หลังละ 10,000 บาท โดยเงินเยียวยาครัวเฮือนละ 9,000 บาท คาดว่าจะโอนเข้าบัญชีผู้ประสบภัยในเร็วๆ นี้นะเจ้า ในส่วนเงินของก้าล้างโคลนหรือว่าขี้เปอะนี่นะ ตางเทศบาลหรือว่า อบต. เนี่ย ในแต่ละพื้นตี้เปิ้นจะต้องลงพื้นตี้สำรวจก่อนตี้จะดำเนินการตามขั้นตอนนะเจ้า ก็จะมีการประชุมพิจารณาและกระจายเงินหื้อกับผู้ประสบภัยต่อไป อันนี้คือก้าล้างโคลนนะ ล้างขี้เปอะขี้โคลนเนี่ย เปิ้นก็จะจ่ายตามตี้เฮาได้ฮับความเสียหาย หลังไหนได้ฮับความเสียหาย ได้ฮับการยืนยันจากเจ้าหน้าตี้ตี้ลงสำรวจพื้นตี้เรียบร้อยแล้ว อันนี้เปิ้นก็จะโอนหื้อ แต่ว่า 9,000 บาทเนี่ย เร็วๆ นี้แน่นอนเนาะ จะใดก็ต้องถึงมือผู้ประสบภัยทุกคนนะเจ้า 9,000 บาทเนาะ ตี้เปิ้นบอกว่าเหมาจ่ายครัวเฮือนนะ ครัวเฮือนละ 9,000 บาท แต่ใผตี้ได้ไปก่อนหน้าหั้น ก็จะได้ฮับเพิ่มนะ เปิ้นกระจายเพิ่มหื้อได้ 9,000 บาทเหมือนกั๋นหมด เพราะว่าเปิ้นเหมาจ่ายต๋ามมติใหม่ตี้เปิ้นทบทวนแล้วนะเจ้า ว่าเหมาจ่ายครัวเฮือนละ 9,000 บาทนะเจ้า อ่ะ อันนี้ก็รอเน่อ ว่าเปิ้นจะโอนเข้าบัญชี ธ.ก.ส. หรือว่าบัญชีอะหยังตี้เฮามี แล้วก็เป๋นบัญชีตี้อะหยังก็ เปิ้นฮ้องว่าบัญชีตี้เดินอยู่นะ ก็คือบ่ได้ปิดไปหรือว่าบ่มีก๋านเคลื่อนไหวบัญชี อันนั้นบ่ใจ้เนาะ ตี้เฮาแจ้งไว้กับส่วนราชการน่ะ เปิ้นก็จะโอนต๋ามหั้นน่ะเนาะ สื่อศิลป์ถิ่นล้านนา ขอบคุณจ๊าดนัก ขอบคุณจ๊าดหลายนะ โอ้ ทั้งแฟนรายการตี้ฟังแล้วก็ติดต๋ามตางเฟซบุ๊กไลฟ์ สารดินมาแล้วนะเจ้า ยกนิ้วมาหื้อ แม่นอม FC จากแม่ก๋ง ถูกใจ๋เพลงหนุ่มลำปาง ม่วนแต๊ๆ น้องแอ๋ว อ๋อ ฮักหนุ่มลำปาง ของตู่ดารณีเจ้า แม่นอม แม่นอมฟูปิงนี่นะ โอ้ย พิมพ์มาเรียบร้อยเลยนะ กู้เตื้อนี่แม่จะอู้ใส่โทรศัพท์นะ ถ้าบ่ตันนี่เนาะ แม่พิมพ์บ่ตัน แม่อู้เลย ขอบคุณเจ้า แล้วก็พี่เจ๊กธนชา แม่ออน วันนี้จะรวยแหมละนา แม่ออนนี่นะ ขอบคุณจ๊าดนักนะเจ้า อ่ะ ส่งเพลงฮักหนุ่มลำปางไปแล้วเน่อ ใผตี้ขอมานะเจ้า คุณมนต์ชนก อนันตาวาระนะเจ้า แล้วก็ ปี้เจ๊ก ธนัชชาเนาะ คุณพิชัยเนาะ คุณพิชัยเนาะ อ่ะ ว่ากั๋นไปนะเจ้า อยู่ตวยกั๋น ขอหื้อมีความสุข รวยๆ กั๋นกู้คนเน่อ สำหรับแฟนรายการสื่อศิลป์ถิ่นล้านนา ในวันนี้ 16 ตุลาคม รอลุ้นตวยกั๋นนะเจ้า รอลุ้น ลุ้น ลุ้น ลุ้นกั๋นนะเจ้า ใผจะถูกสองตั๋ว สามตั๋ว รางวัลตี้ 1 อ่ะ สามตั๋วหน้า สามตั๋วหลัง ว่ากั๋นไป แล้วแต่โจค รางวัลตี้ 1 ตี้ 2 ตี้ 3 ฮับไปเต๋มๆ เน่อ คุณผู้ฟังเจ้า รวยบาดใจนะเออ ไม่ การแนะนำมาเนาะ ส่งหื้อเรียบร้อยละ ถ้าจะบ่ติดค้างเพลงอะหยังละ ใครตี้ขอมาหลายๆ เพลงเนี่ย ก็คือว่าส่งไปเพลงเดียวก่อนเนาะ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ อันนี้คือหยังก่อเจ้า เปิ้นเปิดเถิงบ่ดายเจ้า ตี้ขอเงินก้าล้างโคลนตม เดี๋ยวก่อนนะ อันเนี้ยบ่ใจ้ว่าเปิดเถิงบ่ดายเจ้า อันนี้คือว่าเรื่องของคนตี้เอกสารสูญหายอย่างเงี้ยเนาะ เอกสารสูญหายเนี่ย ถ้าเกิดว่าจะไปทำเอกสารใหม่เนี่ยเนาะ ก็จะมีหนังสือ จะต้องขอหนังสือรับรองผู้ประสบภัยจากตาง อปท. เนาะ หรือว่าตาง อบต. กาเนี่ย ในหน่วยงานองค์กรปกครองส่วนท้องถิ่นในพื้นที่ตี้เฮาอยู่นะเจ้า แล้วก็เอาไปใจ๊ขอเอกสารสำคัญใหม่ได้ คือไปยื่นขอเอกสารใหม่ได้ แล้วก็ขอฮับเงินเยียวยาได้เนาะ ติดต่อ อปท. ในพื้นที่ได้เลยนะเจ้า คุณผู้ฟังเจ้า แล้วก็ในส่วนของเงินนะเจ้า เปิ้นก็ทยอยเจ้า ถ้าหากว่าเจ้าหน้าตี้เนาะ ตี้ว่าจะยื่นขอเงินเมื่อใดเนี่ย เจ้าหน้าตี้เปิ้นต้องลงไปสำรวจเจ้า พอสำรวจแล้วปุ๊บว่า อ๋อ เฮาได้ฮับความเสียหายจะอี้เนาะ อี้เนาะ แต่เนาะ อันนี้จะได้เงินก้าจ้วยล้างโคลนเนี่ย เปิ้นคือเจ้าหน้าตี้เปิ้นก็จะต้องไปลงตรวจสอบว่า เออ เสียหายแต๊ จะต้องล้างโคลนอะหยังแต๊เนี่ยเจ้า เปิ้นก็จะยื่นหื้อกับตางคณะกรรมการก็เข้าตี้ประชุม แล้วก็อาจจะมีการโอนเงินเข้าบัญชีหื้ออยู่แล้วนะเจ้า บ่ต้องทำอะหยัง บ่ต้องทำอะหยังเตื้อ รอก่อนเนาะ สำหรับคนตี้ว่าวันตี้เอิ้นถามมานะเจ้า เดี๋ยวเจ้าหน้าตี้เปิ้นเพ่งสำรวจทุกหลังคาเฮือนละตี้ได้ประสบอุทกภัยในพื้นตี้นะเจ้า ก็จะได้ต๋ามนั้นแน่นอนเนาะ กับก๋านล้างโคลน 10,000 บาทเนาะ ใจ๋เย็นๆ แล้วก็ตี้ตะกี้อู้ไปก็คือ แนะในส่วนของผู้ประสบภัยตี้เอกสารสูญหายชำรุดเสียหายอย่างเอี้ยเจ้า สามารถตี้จะไปขอใหม่ได้เนาะ โดยจะต้องขอหนังสือรับรองผู้ประสบภัยจาก อปท. ในพื้นตี้เหียก่อนนะเจ้า บอกว่า อบต. ในตำบลเฮาหั้นเอี้ยนะ ไปหื้อเปิ้นรับรองก่อนนะเจ้า แล้วก็ก้อยไปยื่นขอเอกสาร บ่ว่าจะเป๋นเอกสารสำคัญ บัตรประจำตั๋วกา ทะเบียนบ้านกา หรือว่าอะหยัง โฉนดตี้ดินกา เอี้ย ก็สามารถตี้จะไปยื่นขอใหม่ได้เนาะ เพราะว่าส่วนราชการเนี่ยเปิ้นจะมีข้อมูลของเฮาอยู่ละ อย่างตางทะเบียนราษฎร์เนาะ สำนักงานอำเภอกู้ตี้เนี่ยเปิ้นมีฝ่ายทะเบียนราษฎร์ เฮามีข้อมูลอยู่หั้นอยู่แล้ว อย่างตางอะหยังก็สำนักงานตี้ดินเปิ้นก็จะมีข้อมูลโฉนดของเฮาอยู่ละ เพียงแต่ว่าสิ่งตี้เขาจะต้องใจ๊แสดงยืนยันตั๋วต๋นเนี่ยก็คือบัตรประชาชน เผื่อว่าหาย สูญหายไปต๋อนตี้น้ำปั๊ดไป บ่มีละไอ้เนาะ หายไปไหนบ่ฮู้ ไปขอใหม่ได้ แต่เฮาต้องมีหนังสือรับรองจาก อปท. ในพื้นตี้นะเจ้า ว่าเฮาเป๋นผู้ประสบภัยแต๊ เอกสารเฮาเปิ้นก็จะรับรองหื้อ แล้วเฮาก็ไปขอใหม่ได้นะเจ้า วันนี้ขอบคุณจ๊าดนักเจ้า สื่อสินถิ่นล้านนา ต้องนำรายการจากลาคุณผู้ฟังแต่เพียงเต้าอี้ ต๋อนนี้บ่าย 2 โมง 58 นาทีละ เดี๋ยวต้องไปฟังข่าวต้นชั่วโมงในช่วงบ่าย 3 โมงเนาะ ต่อจากนั้นฟังบทเพลงลูกกรุง ต่อในช่วงของ 97 วาไรตี้นะ วันนี้ใผหา เดี๋ยวก่อนเน่อ 97 วาไรตี้ เอ้า อัชราภรณ์ 97 วาไรตี้ อัชราภรณ์ แม่นก่อ วันนี้วันพุธต้องเป๋นป้าแอ โอ้โห สุมาเต๊อะ สาวน้องหมวยคนสวย สวท. ก่ะ วันพุธกับวันพฤหัสเนาะ แม่นก่อ เนาะ เออ น้องแอลจ๋ำผิดนะ เออ สาวน้องหมวยเปิ้นหื้อมารอละ กู้เตี้ยเปิ้นมารออยู่ตังหน้านี่ น้องแอลจะหันนะ วันนี้มาแล้วยังบ่ฮู้ อยู่ตังนอกหั้นแน่ๆ เลยนะเจ้า อ่ะ วันนี้ลาไปก่อนนะเจ้า สวัสดีเจ้า